ఒకప్పుడు కొండలు మర్ల మధ్య ఉన్న ఒక చిన్న గ్రామంలో ఎలారా అనే యువతి నివసించేది. ఎలారా తన ఆసక్తికరమైన స్వభావానికి మరియు తన చుట్టూ ఉన్న సహజ ప్రపంచం పట్ల ఆమెకున్న గాఢమైన ప్రేమకు ప్రసిద్ధి చెందింది. ఆమె అడవులను అన్వేషించడం, పక్షుల పాటలు వినడం మరియు నదీతీరం నుండి రంగురంగుల రాళ్లను సేకరిస్తూ గడిపింది. గ్లేడ్ మధ్యలో ఒక పురాతన ఓక్ చెట్టు ఉంది. దాని కొమ్మలు చేతులు చాచినట్లుగా ఆకాశం వైపు విస్తరించాయి. ఆమె ఆశ్చర్యానికి, దాని మూలాల మధ్య ఒక చిన్న, గాయపడిన పక్షి ఆకాశంలా నీలిరంగు ఈకలు కలిగి ఉంది. దాని రెక్క పడిపోయిన కొమ్మ కింద చిక్కుకుంది, మరియు అది ఎలారాను వేడుకున్న కళ్లతో చూసింది. ఎలారా సంకోచం లేకుండా కొమ్మను జాగ్రత్తగా ఎత్తి పక్షిని మెల్లగా తన చేతుల్లోకి లాక్కుంది. పక్షిని తన గ్రామానికి తిరిగి తీసుకువెళ్ళింది. అక్కడ ఆమె మరియు ఓపికతో దానిని ఆరోగ్యంగా తిరిగి పోషించింది. రోజులు వారాలుగా మారే కొద్దీ ఎలారా మరియు పక్షి మధ్య విడదీయరాని బంధం ఏర్పడింది. ఎలారా అజూర్ అని పేరు పెట్టిన పక్షి. ఆమె తన రోజువారీ పనులకు వెళుతున్నప్పుడు ఆమె భుజంపై కూర్చుంటుంది. అజూర్ అడవి యొక్క మాయాజాలాన్ని మోస్తున్నట్లు అనిపించే మధురమైన రాగాలను పాడేవారు. ఒక చల్లని సాయంత్రం గ్రామం గుండా వెళుతున్న ఒక ప్రయాణికుడు అజూర్ పాట విన్నాడు. ఆసక్తిగా అతను ఎలారా వద్దకు వెళ్లి ఆకాశ నీలం రంగు ఈకలు ఉన్న పక్షి గురించి అడిగాడు. ఆరోగ్యానికి తిరిగి అందించింది అనే కథను వివరించింది. ప్రయాణికుడు శ్రద్ధగా విన్నాడు. అతని కళ్ళు ఆశ్చర్యంతో మెరుస్తున్నాయి. అజూర్ సాధారణ పక్షి కాదని, అడవికి సంరక్షక ఆత్మ అని, అవసరమైన సమయంలో దయ చూపిన వారికి ఒక కోరికను తీర్చగలదని ఆయన వివరించారు. ప్రయాణికుడు హృదయపూర్వకంగా నవ్వి, ఎలారా, మీకు దయగల హృదయం మరియు సహజ ప్రపంచంతో లోతైన సంబంధం ఉంది. మీ గొప్ప కోరిక ఏమిటి? ఎలారా దీర్ఘంగా ఆలోచించాడు. చివరగా ఆమె చిరునవ్వుతో చూసి, అడవి మరియు దానిలోని అన్ని జీవులు శాంతి మరియు సామరస్యంతో కలకాలం వర్ధిల్లాలని నేను కోరుకుంటున్నాను అని చెప్పింది. ఆ సమయంలో తేలికపాటి గాలి ఆకులను కదిలించింది మరియు పక్షుల పాటల హోరు గాలిని నింపింది. ప్రయాణికుడు తెలిసి తల ఊపి, ప్రియమైన ఎలారా, మీ కోరిక వినబడింది. ఆ రోజు నుండి ఎలారా తన పక్కనే ఉన్న అజూర్తో అడవిని అన్వేషించడం కొనసాగించాడు. ఆమె వుడ్స్ యొక్క సంరక్షకురాలిగా ప్రసిద్ధి చెందింది మరియు ఆమె పర్యవేక్షణలో గ్రామం మరియు అడవి పరస్పర గౌరవం మరియు సామరస్యంతో కలకాలం వర్ధిల్లాయి.